అందులో డౌటే ఉంది, నేను చెడ్డోండే. ఫ్రెండ్స్, డెమో వీడియో అయితే చూశారు కదా. ఈ వీడియో మీకు నచ్చితే మాత్రం ఒక లైక్ చేసి కొంచెం సపోర్ట్ అయితే చేయండి. వీడియో చాలా బాగా వచ్చింది. మెయిన్ మన సబ్స్క్రైబరే నాకు ఈ వీడియో అయితే పంపించారు. అది మనకు ధనుష్ సార్ వీడియో అయితే ఉంది, అది కూడా ఇదే టైప్లో ఉండే. ఓకేనా, దానికి కూడా నేను కూడా ఇదే టైప్లో చేసిన, ఎందుకంటే అదే టైప్లో బాగా సెట్ అయింది. కొంచెం కొన్ని చేంజ్ చేసిన, ఒక 30-40% చాలా బాగా అయితే వచ్చింది. ఇంట్రెస్ట్ ఉంటే చేసుకోండి, మీకు చాలా బాగుంటుంది. చాలా సింపుల్గా కూడా చేసుకుంటారు. కైన్ మాస్టర్ ప్రీసెట్ కూడా యాడ్ చేశాను, ఒకసారి చెక్ చేసుకోండి. మీకు కైన్ మాస్టర్ ప్రీసెట్ అయినా అలర్ట్ మోషన్ ప్రీసెట్ అయినా అన్నీ ఉంటుంది. చాలా ఈజీగా సింపుల్గా అయితే యూజ్ చేసుకోవచ్చు. ఓకేనా, ఇంకేమైనా ప్రాబ్లం ఉంటే కామెంట్ చేయండి. నేను కామెంట్ వాళ్ళకు నేను కొంచెం లేట్ అయినా రీప్లై ఇస్తాను. రీప్లై ఇవ్వకపోయినా నేను ప్రాబ్లం అనేది అర్థం చేసుకోగలను. ఓకేనా, మీకు అర్థమైంది నేను అనుకుంటున్నాను. ఇప్పుడైతే ఎడిటింగ్ అయితే మనమైతే స్టార్ట్ చేద్దాం. మీరు ఎండ్ వరకు అయితే చూడండి, ఎందుకంటే కొన్ని ట్రిక్స్ అయితే ఉంటుంది ఇందులో, కాబట్టి చూడండి వీడియో మొత్తం. ఫ్రెండ్స్, ఇక్కడైతే చూడొచ్చు, అలర్ట్ మోషన్ యాప్ అయితే ఓపెన్ చేసుకున్నాను. నేనైతే 4.1 వర్షన్ అయితే యూజ్ చేస్తున్నాను. ఓకేనా, ఈ వెర్షన్ మీద నేను వీడియో అయితే చేస్తాను. రేపైనా ఎల్లుండైనా మన సెకండ్ ఛానల్లో వస్తుంది. ఒకసారి మీరు సెకండ్ ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే చూడండి, నేను పెడతాను వీడియో, అంటే రేపైనా ఎల్లుండైనా పెడతాను, సరేనా. ఓకే, ఇంకోటి ఏంటంటే డిస్క్రిప్షన్లో ఒక ఫాంట్ అయితే ఇచ్చాను. వెరీ ఇంపార్టెంట్. మనకు ఫాంట్ అయితే మీరు స్టార్టింగ్లో మనకు టైటిల్ అయితే చాలా మంచిగా రావాలంటే ఆ ఫాంట్ అయితే యూజ్ చేయాల్సిందే మీరు. లేకపోతే మీ దగ్గర మంచి ఫాంట్ ఉంటే కూడా యూజ్ చేసుకోవచ్చు. నేను ఇచ్చిన ఫాంట్ యూజ్ చేయాలని రూల్ కూడా ఏం లేదు. మీ దగ్గర మంచి ఫాంట్ ఉంటే అది కూడా యూజ్ చేసుకోవచ్చు. కానీ ఈ ఫాంట్ బాగుంది కాబట్టి చెప్తున్నాను. ఓకేనా, ఫాంట్ కూడా ఎలా ఇంపోర్ట్ చేసుకోవాలో చాలా వీడియోస్లో చెప్పాను. ఈ వీక్లో మొత్తం అందులోనే చాలా వీడియోస్లో చెప్పాను. ప్రతి ఒక్క చూడండి వీడియో, మీకు తెలుస్తుంది. ఓకేనా. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ బీట్ మార్క్ ఓపెన్ చేసుకుందాం. ఓపెన్ చేసుకుంటే ఇక్కడ చూడండి మనకు ఇలాగైతే ఉంటుంది. ఇక్కడ మనమైతే ఒక ఇమేజ్ అయితే యాడ్ చేద్దాం. స్టార్టింగ్లో వచ్చి కింద ప్లస్ సెకండ్ మీడియం దాకా క్లిక్ చేసుకోండి. డిస్క్రిప్షన్లో ఒక ఇమేజ్ లింక్ అయితే ఇస్తాను. ఈ ఇమేజ్ అయితే ఉంటుంది. ఇమేజ్ని కొంచెం లాంగ్ ప్రెస్ చేసి కిందికి తీసుకురండి. ఈ ఇమేజ్ని కరెక్ట్గా 2 సెకండ్ వరకు పెట్టుకోండి. అంటే మనకు బీట్ మార్క్ ఎక్కడైతే ఉందో అక్కడ వరకు అయితే పెట్టుకోండి. ఓకేనా, చూడండి పర్ఫెక్ట్. ఓకేనా, ఇమేజ్ అయితే యాడ్ అయితే అయిపోయింది. ఇప్పుడు మనకు టైటిల్ కూడా కరెక్ట్గా వస్తుంది. వేరే టెక్స్ట్ యాడ్ చేసుకోవాలని అనుకుంటే ఇక్కడ మనకు గ్రూప్ మీద క్లిక్ చేసుకోండి, ఎడిట్ గ్రూప్ మీద క్లిక్ చేసుకోండి. ఇక్కడ మనకు ఒక టెక్స్చర్ ఇమేజ్ అయితే ఉంటుంది. ఈ టెక్స్చర్ ఇమేజ్ నేను డిస్క్రిప్షన్లో ఇస్తాను. XML ఎవరైతే యూజ్ చేస్తారో వాళ్ళకు రాదు కాబట్టి డిస్క్రిప్షన్లో ఇస్తాను, అక్కడికి వెళ్ళి డౌన్లోడ్ చేసుకోండి, సరేనా. మీకు అర్థమైంది నేను అనుకుంటున్నాను. కాబట్టి టెక్స్చర్ ఇమేజ్ అయితే డిస్క్రిప్షన్ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. ఓకే, మళ్ళీ బ్యాక్ వద్దాం. ఓకేనా, ఇక్కడ మనకు ఇమేజ్ అయితే యాడ్ చేసుకున్నాం. ఓకే, ఇక్కడ చూడండి మనకు ఫొటోస్ అయితే ఉంటుంది. ఇందులో 4 ఫొటోస్ అనేది ప్రభాస్ సార్ ఫొటోస్ అయితే ఉంటుంది. XML ఎవరైతే యూజ్ చేస్తారో వాళ్ళకి ఈ ఫొటోస్ అనేది రాదు, ఎందుకంటే ఆటోమేటిక్గా డిలీట్ అయ్యి వస్తుంది కాబట్టి ఎంటీ ఫోల్డర్ వస్తుంది డిస్క్రిప్షన్లో. ఓకేనా, ఇక్కడ మనం ఏం చేద్దామంటే మీరు XML యూజ్ చేసినా ప్రీసెట్ యూజ్ చేసినా ఇక్కడ మనకు ఫస్ట్ ఆఫ్ ఆల్ గ్రూప్ 1 ఉంది కదా, దాంతో సెలెక్ట్ చేసుకోండి. ఎడిట్ గ్రూప్ మీద సెలెక్ట్ చేసుకుంటే ఇక్కడ ఒక షేప్ ఉంటుంది, దాని కింద ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని మనం అలాగే ఉంచుదాం. కింద ప్లస్ కానీ మీడియం క్లిక్ చేసుకోండి. ఇక్కడ మీరు ఫస్ట్ ఆఫ్ ఆల్ ఎవరైతే ఫోటో యాడ్ చేసుకోవాలని అనుకుంటారో వాళ్ళ ఫోటో సెలెక్ట్ చేసుకోవచ్చు. నేను ఎగ్జాంపుల్గా ఈ ఫోటో అయితే సెలెక్ట్ చేసుకుంటాను, జూమ్ చేసుకుంటా. ఇక్కడైతే పెట్టుకొని కొంచెం లాంగ్ ప్రెస్ చేసి కిందికి తీసుకొచ్చిన తర్వాత ఇక్కడ చూడండి ఫోటో కరెక్ట్గా అయింది. ఈ ఫోటో మనకు ఫస్ట్ ఫోటో ఎంతైతే ఉందో షేప్ ఎంతైతే ఉందో అంతవరకు యాడ్ చేసుకోండి. ఓకే, ఫస్ట్ ఫోటోని డిలీట్ చేసేయండి. ఓకేనా, పర్ఫెక్ట్. ఓకే, ఇక్కడ చూడండి మనకు. ఓకే, ఇక్కడ మీకు ఒకటి చెప్పాలి, మీరు ఫోటో రీప్లేస్ పెట్టినప్పుడు ఇక్కడ మీకు షేప్ అనేది గ్రూప్ అనేది కొంచెం ముందులకి వచ్చేస్తుంది. అప్పుడు మనం ఏం చేయాలంటే ఈ ఏదైతే మనకు ఈ బీట్ మార్క్ ఉందో ఆ బీట్ మార్క్ దగ్గర వచ్చి ఆ షేప్ని సెలెక్ట్ చేసుకోండి, గ్రూప్ని. ఈ ఆప్షన్ క్లిక్ చేసుకుంటే గ్రూప్ మళ్ళీ అదే పొజిషన్లో వచ్చేస్తుంది. ఓకే, ఇక్కడ చూడండి చూస్తున్నారు కదా. ఓకే, అంటే గ్రూప్ మీకు ముందులో వచ్చేస్తే ఈ ప్రాసెస్ అయితే చేయండి, బాగుంటుంది. ఓకేనా. ఓకే, సేమ్ ఇంకో ఫోటో కూడా సేమ్ రీప్లేస్ పెట్టుకోండి. ఇక్కడ మళ్ళీ ఇంకా 2 గ్రూప్స్ అయితే ఉంటుంది, సేమ్ ఇలాగైతే పెట్టుకోండి. ఈ గ్రూప్స్ మీకు ఎక్కువ ల్యాక్ కూడా ఏం కాదు, ఎందుకంటే చాలామంది గ్రూప్ తోటి కూడా భయపడుతుంటారు, ఎందుకంటే గ్రూప్ని ఓపెన్ చేయగానే ఆటోమేటిక్గా బ్యాక్ వస్తుందని అంటున్నారు. ఈ ప్రాబ్లం అయితే మీకైతే దీనికైతే రాదు కాబట్టి యూజ్ చేసుకోవచ్చు. ఓకేనా. ఓకే, ఇక్కడ మనకు టోటల్ అయితే అయిపోయింది. ఇంకోటి ఏంటంటే మీకు ఆ టెక్స్ట్ ఈ ప్రాబ్లం రాకుండా నేను డిస్క్రిప్షన్లో ఏదైతే స్టార్టింగ్లో డైలాగ్ క్లిప్స్ ఉందో ఆ క్లిప్స్ డిస్క్రిప్షన్లో యాడ్ చేస్తాను, అక్కడికి వెళ్ళి డౌన్లోడ్ చేసుకోండి. ఈ గ్రూప్ డిలీట్ చేసి మీరు ఆ టెక్స్ట్ యాడ్ చేసుకున్నా పర్వాలేదు, టెక్స్ట్ వీడియో. ఓకేనా, మీకు డిస్క్రిప్షన్లో టెక్స్ట్ వీడియో కూడా ఇస్తాను. ఓకే, ఇక్కడ ఎగ్జాంపుల్గా అన్నీ యాడ్ చేసుకున్నాం. ఇక్కడ మనము 7 సెకండ్ 27 మిల్లీ సెకండ్ నుంచి మనం ఎక్కడైతే ఫొటోస్ యాడ్ చేసుకున్నాం. ఓకేనా,
ఒక ఫోటో సెలెక్ట్ చేసుకుంటున్నా, ఇలాగైతే జూమ్ చేసుకుంటున్నా. ఒకసారి నేను ప్రభాస్ సార్ ఫొటోస్ అన్నీ యాడ్ చేసి చూపిస్తాను మీకు. ఫ్రెండ్స్ ఇక్కడైతే చూడొచ్చు ఫొటోస్ అనేది యాడ్ చేసుకున్నా. మినిమం మనకు 16 సెకండ్ వరకు ఈ మ్యూజిక్ అయితే ఉంది, అంతవరకు అయితే యాడ్ చేసుకున్నాను. ఇప్పుడు మనం ఏం చేద్దామంటే, మీకు చెప్పాను కదా 4 ఫొటోస్ స్టార్టింగ్లో మీరైతే రీప్లేస్ పెట్టుకోండి, దానికి యానిమేషన్ ఆటోమేటిక్గా ఉంటుంది. ఓకే, నేను వేరే కూడా రీప్లేస్ పెట్టుకున్నా చూడండి. ఇంకోటి ఏంటంటే, మీరు ఫాంట్ డౌన్ చేసుకొని మీకు పెద్ద తలకాయ నొప్పిగా ఉంటే ఫాంట్ కానీ ఇమేజ్ కానీ నేను డిస్క్రిప్షన్లో ఈ స్టార్టింగ్ డైలాగ్ క్లిప్స్ అయితే ఇస్తాను. ఆ డైలాగ్ క్లిప్స్ అయితే ఈ గ్రూప్ డిలీట్ చేసి యాడ్ చేసుకోండి, గ్రూప్ కానీ ఇమేజ్ కానీ డిలీట్ చేసి యాడ్ చేసుకోండి. ఓకేనా, మీ లోగో పెట్టుకొని యాడ్ చేసుకోవచ్చు. ఓకే, ఇప్పుడు మనం దీనికైతే సేక్ ఎఫెక్ట్ అయితే ఇద్దాం. దానికోసం బ్యాక్ వచ్చేయండి. సేక్ ఎఫెక్ట్ ప్రాజెక్ట్లో మీకు ఫస్ట్ ఒకటి ఉంటుంది, సెకండ్ ఒకటి ఉంటుంది. ఫస్ట్ ఫోటో సెలెక్ట్ చేసుకోండి, కాపీ చేసుకోండి, బీట్ మార్క్ ఓపెన్ చేసుకుందాం. బీట్ మార్క్ ఓపెన్ చేసిన తర్వాత కరెక్ట్గా ఇక్కడ చూడండి 7 సెకండ్స్ 27 మిల్లీ సెకండ్ ధర వచ్చి ఆ ఫోటోని సెలెక్ట్ చేసుకోండి, ఎఫెక్ట్ అయితే పేస్ట్ చేసుకోండి. మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చేయండి, ఇంకో ఫోటో. ఇలాగైతే మీరైతే ఎండ్ వరకు అయితే చేసుకోవాలి. అంటే ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో, ఇంకో ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో, ఇంకో ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో, అది కూడా ఎండ్ వరకు. ఓకే, మనకు వీడియో ఎండ్ వరకు ఎన్ని ఫొటోస్ అయితే ఉన్నాయో ఎండ్ వరకు అయితే ఆ ప్రాసెస్ అయితే చేయాల్సిందే మీరు. ఓకేనా, ఇక్కడ నేను కొన్ని ఫొటోస్కి చెప్పాను, మీరైతే మిగతా ఫొటోస్కి అయితే యాడ్ చేసుకోండి. ఓకే, మళ్ళీ బ్యాక్ వద్దాం. మళ్ళీ సేక్ ఎఫెక్ట్ అయితే ఓపెన్ చేసుకుంటే ఎండింగ్ ఫోటో ఒకటి ఉండదు, కాపీ చేసుకుందాం. బీట్ మార్క్ రిటర్న్ ఓపెన్ చేసుకోండి. ఇప్పుడు మనం ఏం చేద్దామంటే, ఇప్పుడు మీకు ఏదైతే గ్యాప్లో ఉన్నాయి ఫొటోస్, ఆ గ్యాప్లో ఉన్న ఫొటోస్కి ఇప్పుడు పేస్ట్ చేసుకోండి. ఓకేనా, ఏదైతే గ్యాప్లో ఉన్నాయో ఫొటోస్ ఆ ఫొటోస్కి ఇప్పుడైతే అప్లై చేసుకుంటే మీ ఎడిటింగ్ అనేది తొందరగా కంప్లీట్ అవుతుంది. ఇక్కడ నుంచి నేను ఇంకో ప్రాసెస్ కూడా చెప్తాను. మీరు ఫస్ట్ ఆఫ్ ఆల్ అన్నీ దానికి యాడ్ అయితే చేసుకోండి. యాడ్ చేసిన తర్వాత ఇక్కడ మనం ఏం చేద్దామంటే, ఫస్ట్ ఆఫ్ ఆల్ అన్నీ యాడ్ చేసిన తర్వాత ఒక టెంప్లెట్ అయితే ఇస్తాను కాబట్టి ఆ టెంప్లెట్ అయితే కింద ప్రెస్ సెకండ్ మీడియా మీద క్లిక్ చేసుకోండి. ఆ టెంప్లెట్ అయితే డిస్క్రిప్షన్ నుంచి యాడ్ చేసుకోండి. స్టార్ టెంప్లెట్ ఉంటుంది, చాలా బాగుంటుంది. దీనైతే ఇలాగైతే జూమ్ చేసుకోండి, కొంచెం ఎక్కువ బ్లెండింగ్లోకి వెళ్ళి లైటింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకుందాం. ఎండింగ్ పార్ట్ ఏదైతే ఉంటుందో దాన్ని కట్ చేసుకుందాం. కొంచెం ఎక్స్ట్రా వీడియో ఉంటుంది కాబట్టి టోటల్ అయితే అయిపోయింది కాబట్టి పైన షేర్ ఐకాన్ ఉంటుంది. ఒక మంచి క్వాలిటీలో వీడియో అయితే సేవ్ చేసుకోండి. ఏమైనా ప్రాబ్లం ఉంటే కామెంట్ చేయండి. జై హింద్.